네, 안녕하세요, 여러분. 시를 읽어주는 남자의 정초로입니다. 오늘은 고향길이라는 시를 읽어드리겠습니다. 고향길, 정초로. 가고 싶은 고향길. 푸른 파도가 밤새 울고 갈매기 높이 나는 곳. 보고 싶은 고향길. 황금빛 햇살이 부서져 별이 되는 곳. 잊지 못하는 고향길, 꿈에라도 걷고 싶고 그리움에 잠못 드는 곳. 봄, 여름, 가을, 겨울, 언제나 아름다운 그곳. 어찌 잊으랴 그 길을. 고향이란 단어를 사전에서 찾아보면 자기가 태어나서 자란 곳, 조상 대대로 살아온 곳, 마음속에 깊이 간직하고 그립고 정든 곳이라고 나옵니다. 어렸을 적 명절 때만 되면 고향으로 내려가곤 했습니다. 완행 열차를 타고 12시간 걸리는 고향은 언제나 뭔지 모를 편안함을 주었습니다. 누구에게나 고향은 있습니다. 그때에 올라갔던 뒷동산을 어른이 되어서 가보니 왜 이리 작은지. 그렇게 넓던 동네가 왜 이리 작아 보이는지 알 수가 없습니다. 어린 시절 같이 놀던 친구들은 사라지고 이제는 아스팔트 길과 아파트가 들어섰습니다. 연어가 고향을 찾아 수만 킬로를 가듯이 사람도 고향을 그리워합니다. 그렇지만 고향에 부모님이 안 계신다면 그건 고향이 아니라고 할수 있습니다. 부모님이 있는 곳, 가족이 있는 곳이 고향이라는 생각이 듭니다. 오늘 왠지 할아버지의 헛기침과 할머니의 주름살이 그립습니다. 고향길, 정처로. 가고 싶은 고향길. 푸른 파도가 밤새 울고 갈매기 높이 나는 곳. 보고 싶은 고향길. 황금빛 햇살이 부서져 별이 되는 곳. 잊지 못하는 고향길. 꿈에라도 걷고 싶고 그리움에 잠못 드는 곳. 봄, 여름, 가을, 겨울. 언제나 아름다운 그곳. 어찌 잊으랴 그 길을. 네, 오늘은 고향길이라는 시를 읽어드렸습니다. 감사합니다.